속마음을 감추어라. 사람들은 본능적으로 상대의 마음을 읽고자 한다. 당신이 무엇을 생각하고 있는지, 무엇을 두려워하는지, 무엇을 갈망하는지 알고 싶어 한다. 그리하여 그것을 약점으로 삼거나 자신의 이익을 위해 이용하려 한다. 속마음을 쉽게 드러내는 이는 스스로 방패를 벗어 던지고 전장에 나서는 것과 다르지 않다. 말과 표정, 몸짓 하나하나에 그 사람의 진심이 스며 있다. 그 진심을 읽은 상대는 당신의 허를 찌를 기회를 엿본다. 그러므로 마음을 쉽게 열어젖히지 마라. 속내를 드러내지 않는 것, 그것은 가장 단순하지만 가장 강력한 자기 보호다. 속마음을 감추는 것은 거짓이 아니다. 오히려 그것은 자신을 지키는 정직한 태도다. 세상은 당신이 드러내 보인 만큼 당신을 평가하고 당신이 감춘 만큼 당신을 존중한다. 노출은 가치를 깎고 신비는 가치를 더한다. 많은 사람들은 스스로를 드러내 보이며 인정받고자 한다. 하지만 인정은 한순간의 기쁨을 줄 뿐 오래도록 존중받게 하지는 않는다. 반면 침묵과 절제는 사람들로 하여금 당신을 헤아릴 수 없게 만들고 그 헤아릴 수 없음이 곧 존중으로 이어진다. 사람들은 자신이 이해한 것은 가볍게 여기고 이해하지 못한 것은 두렵게 여기며 숭배한다. 그러니 속마음을 쉽사리 드러내지 마라. 속마음이 감춰질수록 당신의 무게는 더해진다. 말을 아끼는 사람은 신비롭다. 침묵은 종종 가장 강렬한 언어가 된다. 당신이 쉽게 웃지 않고 쉽게 분노하지 않고 쉽게 자신의 속내를 말하지 않을 때 사람들은 당신을 두렵게 생각한다. 그리고 그 두려움은 결코 악의가 아니라 존중과 경계심으로 이어진다. 말과 감정, 의도를 절제하면 그 절제가 곧 힘이 된다. 물속에서 잉크를 뿜어 자신을 숨기는 오징어처럼 필요할 때는 마음의 안개를 드리워라. 그 안개 속에서 당신은 스스로를 보호하고 상대는 당신을 섣불리 넘보지 못한다. 속마음을 감추는 사람은 상대의 호기심을 끊임없이 자극한다. 사람들은 잘 모르는 것에 대해 과대평가하는 습성이 있다. 익숙한 것은 시들어 보이고 신비로운 것은 빛나 보인다. 이국적인 물건이 평범한 것보다 비싸고 알지 못하는 철학은 알기 쉬운 지혜보다 더 높이 평가되듯이 사람들은 당신을 잘 모를수록 당신을 더 높이 본다. 당신의 진심을 모두 드러내면 그 순간부터 사람들은 당신을 만만히 여기기 시작한다. 그들은 당신을 깎아내리거나 당신의 허를 찌르거나 당신의 약점을 조롱하려 들 것이다. 그러나 당신이 스스로를 감출 줄 안다면 사람들은 쉽게 당신을 함부로 하지 못한다. 속마음을 감추는 것은 고독을 동반한다. 때로는 마음을 나누고 싶고 진심을 털어놓고 싶을 때도 있을 것이다. 그러나 세상은 결코 당신의 진심을 있는 그대로 받아들이지 않는다. 진심은 약점이 되고 약점은 이용의 대상이 된다. 그러니 당신의 진심은 스스로의 가슴 속에 깊이 묻어라. 당신이 그것을 꺼낼 사람은 오직 당신 스스로뿐이어야 한다. 가장 친한 친구에게도 가장 사랑하는 이에게도 속마음의 전부를 내주지 마라. 한 번 내어준 마음은 결코 다시 거두어 들릴 수 없고 한 번 드러난 약점은 결코 다시 감출 수 없다. 신비는 존중을 낳는다. 사람들은 자신이 이해하지 못하는 것을 높이 평가하고 자신이 이해한 것은 시시하게 여긴다. 그들은 신비를 숭배하고
신비를 지닌 이를 두려워한다. 그러므로 속마음을 감추어라. 말을 아끼고 표정을 절제하며 자신의 뜻을 쉽게 내보이지 마라. 필요할 때만, 그것도 아주 조금씩만 드러내라. 당신의 말 한마디, 당신의 눈빛 하나, 당신의 침묵 한순간이 더 큰 힘을 가지게 될 것이다. 속마음을 감추는 것은 단지 다른 사람을 경계하기 위함이 아니다. 그것은 스스로를 단련하기 위한 길이기도 하다. 마음을 숨기며 살아가는 동안 당신은 침묵 속에서 자신을 더 깊이 들여다보게 된다. 다른 사람의 시선을 두려워하지 않게 되고 스스로에게 충실해진다. 당신은 말이 아닌 행동으로, 설명이 아닌 결과로 자신을 증명하게 될 것이다. 속마음을 감춘 사람만이 진정한 자유를 누린다. 그는 세상 누구에게도 마음의 약점을 잡히지 않기에 세상 누구에게도 휘둘리지 않는다. 그러나 속마음을 감출 줄 아는 이는 단지 침묵하는 자가 아니다. 필요할 때는 말하고, 필요할 때는 웃으며, 필요할 때는 분노할 줄도 안다. 그러나 그 모든 것조차도 철저히 절제된 것이다. 그는 결코 충동적으로 속내를 드러내지 않는다. 그의 침묵은 무지에서 오는 것이 아니며 그의 절제는 두려움에서 오는 것이 아니다. 그것은 자신에 대한 깊은 신뢰와 세상에 대한 날카로운 통찰에서 비롯된다. 속마음을 감출 줄 아는 이는 자기 운명을 스스로 개척해 나가는 사람이다. 그는 세상이 자신의 마음을 넘보지 못하게 하고 자신이 세상의 마음을 읽어낸다. 그리하여 그는 조용히, 그러나 누구보다도 강하게 세상을 살아간다. 상대의 욕망을 읽어라. 사람은 본능적으로 부족한 것을 갈망하며 살아간다. 이미 손에 쥔 것은 금세 그 가치를 잃어버리고 손에 닿지 않는 것은 더 간절하게 바라본다. 그래서 지혜로운 이는 언제나 상대의 욕망을 읽는다. 그 욕망은 그 사람을 움직이는 힘이고 마음을 지배하는 불꽃이다. 당신이 상대의 욕망을 꿰뚫어 볼 수 있다면 그 순간부터 당신은 그 사람을 움직이는 숨은 손이 된다. 사람의 욕망은 결코 드러난 대로 단순하지 않다. 표면적으로는 돈을 원한다고 하지만 그 안에는 인정받고 싶은 갈망이 숨어 있다. 명예를 추구하는 이의 마음 속에는 권력을 얻고자 하는 야심이 깃들어 있다. 때로는 작은 호의를 베풀며 감사받고자 하는 마음조차 결국은 자신이 더 나은 존재임을 증명하고자 하는 욕망의 변주다. 그러므로 욕망을 읽는다는 것은 단지 겉으로 보이는 바람을 헤아리는 것이 아니다. 그 사람의 마음 깊은 곳, 스스로조차 자각하지 못하는 결핍과 갈구를 읽어내는 일이다. 사람들은 자신이 무엇을 원하는지 또렷이 알지 못하는 경우가 많다. 그러나 지혜로운 사람은 상대조차 알아차리지 못한 그 욕망의 뿌리를 찾아낸다. 그리고 그 욕망을 조용히 자극한다. 갖지 못한 것을 더욱 귀하게 여기게 하고 이루기 어려울수록 간절히 바라게 한다. 욕망은 채우기 어렵고 멀리 있을수록 더욱 커지는 법이다. 그 욕망을 한 걸음 앞으로 내밀듯 보여주면서도 손에 닿지 않게 거리를 두는 것. 그것이야말로 사람을 움직이는 가장 은밀하고도 강력한 기술이다. 욕망을 이용한다는 것은 결코 악한 마음으로 사람을 농락하라는 뜻이 아니다. 오히려 그것은 사람을 다루는 고도의 배려이며 관계를 이끄는 섬세한 기술이다. 욕망은 사람을 살아가게 하는 힘이고 당신은 그 힘을 읽고 존중하며 길을 열어주는 안내자가 될 수 있다. 때로는 그 욕망을 스스로 깨닫게 도와주고
때로는 그 욕망을 이루도록 조력하며 때로는 그 욕망의 그림자를 거울 삼아 스스로를 다스리게 한다. 그리하여 상대는 당신을 의지하고 당신은 그 사람을 조용히 이끌게 된다. 욕망을 읽는 이가 또 하나 명심할 것은 욕망은 끝이 없다는 진리다. 사람은 한 가지를 이루면 곧 또 다른 것을 갈망한다. 그래서 지혜로운 이는 욕망을 충족시켜 주기보다 욕망의 방향을 바꾸어 준다. 아무것도 없는 허공을 좇는 대신 자기 안의 중심으로 향하도록 이끌어 준다. 욕망이 바깥을 향할수록 사람은 흔들리고 고달프지만 욕망이 내면을 향할 때 비로소 평온에 닿기 때문이다. 당신은 상대의 욕망을 읽을 줄 알아야 한다. 그리고 그 욕망을 바로잡을 줄 알아야 한다. 상대의 욕망을 부추겨 그를 망치기보다 그 욕망을 이끌어 그에게 더 나은 길을 보여주는 사람이 되라. 욕망을 읽되 그 욕망에 휘둘리지 말고 그 욕망의 불길을 어둠이 아니라 빛을 향해 돌려주어라. 그것이 진정한 지혜의 기술이다. 사람들은 욕망의 포로가 되기 쉽다. 스스로 욕망을 다스리지 못하기 때문이다. 그러므로 당신이 상대의 욕망을 읽을 수 있다면 당신은 그를 움직일 수 있다. 그러나 그 힘을 오로지 이기심과 계산으로 쓰지 마라. 사람을 움직이는 가장 위대한 힘은 그 욕망을 존중하고 길을 열어주는 따뜻한 의지에서 비롯된다. 욕망을 읽는 일은 또한 스스로를 읽는 일이다. 당신의 마음속 욕망은 무엇인가? 당신은 무엇을 갈망하며 무엇을 이루고자 애쓰는가? 욕망을 읽을 때 당신은 세상을 읽고 스스로를 읽게 된다. 그리하여 세상과 자신을 함께 다스릴 수 있게 된다. 욕망을 다스릴 수 있을 때 비로소 당신은 세상의 주인이 된다. 시간과 말을 절제하라. 우리가 가진 것 중에서 가장 소중한 것은 시간이다. 시간은 돈보다 귀하고 명예보다 무겁다. 시간이 없으면 부도, 건강도, 사랑도 그 어떤 것도 존재할 수 없다. 그럼에도 사람들은 가장 소중한 이 시간을 가장 가볍게 다룬다. 중요하지도 않은 일에, 사소한 부탁에, 자신과는 무관한 소란에 시간을 내어주며 삶을 낭비한다. 그리하여 결국 남는 것은 지친 몸과 후회뿐이다. 지혜로운 이는 자신의 시간을 함부로 내어주지 않는다. 그는 먼저 이 일이 내 삶에 필요한지, 이 부탁이 내 삶에 어울리는지 스스로에게 묻는다. 쓸데없는 일을 떠맡는 사람은 공명심에 사로잡히거나 거절하지 못하는 약함에 지배된다. 하지만 그렇게 떠맡은 일들은 결국 자신을 질식시키고 삶을 무겁게 한다. 다른 이의 기대에 끌려다니며 자신을 잃고 다른 이의 박수를 좇다 결국 고독에 빠진다. 그러니 당신의 시간을, 당신의 에너지를 쉽게 내주지 마라. 무엇을 위해, 누구를 위해 쓰는지 깊이 생각한 뒤에 움직여라. 말도 그렇다. 말은 시간과 같다. 한번 내뱉은 말은 다시 거둘 수 없고 그 말은 당신의 무게를 대신한다. 허풍은 스스로를 가볍게 만들고 쓸데없는 말은 스스로를 피로하게 한다. 자신의 성과를 떠벌리는 사람은 결국 그 성과마저 조롱거리가 된다. 자신의 역할을 부풀리는 사람은 결국 그 거짓의 무게에 짓눌린다. 그러나 말을 아끼는 이는 자신을 보호하고 절제 속에서 힘을 얻는다. 사람들은 시끄러운 일을 경멸하고 조용한 일을 존중한다. 허황된 말보다 조용한 실천이 더 큰 울림을 주기 때문이다. 쓸데없는 일을 떠맡는 것은
쓸데없는 말을 떠벌리는 것과 같다. 그것은 결국 자신을 가볍게 만들고 스스로를 무너뜨리는 일이다. 지혜로운 이는 스스로를 무겁게 하기 위해 말과 일을 절제한다. 그는 작은 일에 얽매이지 않으며 작은 말에 흔들리지 않는다. 그는 자신이 걸어가야 할 길을 안다. 그러므로 그 길에 필요 없는 짐을 내려놓고 필요 없는 말은 삼킨다. 그의 침묵과 절제는 곧 품격이 되고 그 품격이 곧 힘이 된다. 사람들은 말 많고 분주한 일을 처음에는 신기해하고 곧 가볍게 여긴다. 반면 조용히 자신의 할 일을 묵묵히 하는 이는 시간이 흐를수록 그 무게가 더해진다. 그러니 당신은 허황된 명예나 헛된 인정에 흔들리지 마라. 쓸데없는 일을 떠맡아 자신을 소모하지 마라. 삶은 짧고 해야 할 일은 많다. 당신의 시간과 말은 오직 그 가치 있는 일에만 바쳐라. 그것이 당신의 하루를, 당신의 삶을 무겁게 만든다. 쓸데없는 일을 떠맡는 것은 남의 시선을 위해 자신을 희생하는 것이다. 그러나 사람들의 시선은 한순간이고 당신의 삶은 평생이다. 당신의 삶은 당신의 것이다. 그 누구의 박수나 기대에 휘둘릴 필요가 없다. 당신의 시간을 당신의 손에 쥐어라. 당신의 말을 당신의 마음에 담아라. 그리고 필요한 순간에만 그것을 꺼내라. 그리하여 당신의 시간과 말이 빛나는 칼날이 되어 세상과 자신을 함께 지켜내게 하라. 적과 친구를 구분하라. 사람들은 흔히 우정을 영원할 것이라 믿고 적대도 영원할 것이라 착각한다. 하지만 세상에 영원한 우정은 없고 영원한 적대도 없다. 오늘의 친구가 내일 가장 무서운 적이 될 수 있으며 오늘의 적이 내일 가장 든든한 동지가 될 수도 있다. 이것이 세상의 이치다. 그러므로 당신은 사람을 대할 때 관계의 고정된 틀에 스스로를 가두지 마라. 친구에게는 약점을 함부로 내주지 말고 적에게는 화해의 문을 닫아 걸지 마라. 마음의 문을 언제든 열고 닫을 수 있는 사람만이 세상과 관계를 지혜롭게 맺어간다. 우정은 한순간의 따뜻함에서 시작하지만 그 끝은 예측할 수 없다. 사람은 변하고 환경은 변하며 마음은 변한다. 친구라고 해서 당신의 마음을 끝까지 지켜줄 것이라 믿지 마라. 오늘 웃으며 당신과 술잔을 기울인 사람이 내일 당신의 약점을 세상에 드러낼지도 모른다. 사람의 마음은 약속보다 약하고 순간의 이익 앞에서 흔들리기 쉽다. 그러므로 우정이 깊다고 해서 경계를 풀지 마라. 당신의 속마음을, 당신의 비밀을, 당신의 약점을 쉽게 내보이지 마라. 속내를 모두 보여주고 마음을 털어놓으면 언젠가 그 마음이 무기가 되어 돌아올 수도 있다. 그때 당신은 스스로 내어준 약점에 스스로 상처받게 될 것이다. 적에게도 문을 닫지 마라. 오늘 당신과 등을 돌린 이가 내일은 손을 내밀어 올 수도 있다. 사람의 마음은 물결처럼 흔들리고 세상의 흐름은 바람처럼 바뀐다. 적과의 문을 영원히 닫아 걸면 당신은 스스로 길을 좁히는 셈이다. 가장 안전한 길은 언제나 화해의 길을 열어두는 것이다. 적이더라도 언제든 손을 맞잡을 수 있도록 말 한마디, 눈빛 하나를 남겨두어라. 복수의 기쁨은 잠시지만 화해의 평화는 오래 지속된다. 상대를 무너뜨린 쾌감은 사라지고 그 대가로 남는 것은 종종 더 큰 고통이다. 그러니 적에게도 길을 닫지 마라. 그 길이 언젠가 당신을 구할 수도 있다.
사람들은 복수를 꿈꾸며 그것을 위안 삼는다. 하지만 복수는 결국 스스로의 발목을 잡는 짐이 된다. 당신이 복수를 준비하는 동안 상대는 그 무게에서 벗어나 자유로워지고 당신은 그 복수의 불길 속에 갇힌다. 진정한 복수는 성취다. 당신이 더 크게, 더 높이, 더 깊이 성장하는 것. 그것이 당신을 무너뜨리려 했던 이들에게 가장 큰 고통이 된다. 성공은 복수의 최선의 길이다. 성공은 당신을 비웃던 자들의 웃음을 멈추게 하고 당신을 무시했던 자들의 눈빛을 바꾸게 한다. 당신의 영광은 그들의 시기를 고통으로 바꾸고 당신의 성취는 그들의 경멸을 부러움으로 바꾼다. 적과 친구를 구분하는 일은 단순히 사람을 나누는 일이 아니다. 그것은 당신이 세상과 맺는 관계의 방식을 결정하는 일이다. 친구라 해서 지나친 믿음을 주지 말고 적이라 해서 영원히 미워하지 마라. 그 두 극단 사이에서 당신은 균형을 잡아야 한다. 그 균형이야말로 당신을 지켜주고 당신의 길을 넓히고 당신의 품격을 높여준다. 사람들은 흔히 감정에 휘둘리고 그 감정 속에서 관계를 망친다. 하지만 지혜로운 이는 감정을 다스리고 관계를 다스린다. 그는 사람의 마음이란 변한다는 것을 알고 그 변화 속에서 스스로를 지킨다. 오늘의 친구에게 약점을 맡기지 마라. 내일의 적에게 복수의 칼날을 겨누지 마라. 세상은 그리 단순하지 않다. 그리고 사람의 마음은 그리 변하지 않을 것처럼 보여도 가장 쉽게 변하는 것이다. 그러니 적과 친구의 경계를 마음에 새기되 그 경계 너머의 문은 언제든 열고 닫을 수 있도록 준비하라. 그리하여 당신은 누구에게도 약점을 잡히지 않고 누구에게도 복수의 칼을 휘두르지 않으며 오직 스스로의 품격과 힘으로 관계를 다스리는 사람이 된다. 결점을 매력으로 바꿔라. 세상에 완전한 사람은 없다. 누구에게나 결점은 있고 그 결점은 삶의 한 조각이자 흔적이다. 그러나 사람들은 그 결점을 부끄러워하며 감추기에 급급하다. 숨기려 하면 할수록 결점은 더욱 두드러지고 부끄러워하면 할수록 결점은 약점이 된다. 그러므로 결점을 숨기려 하지 마라. 결점을 드러내되 그것을 당신만의 매력으로 바꾸어라. 그것이야말로 결점을 넘어서는 지혜다. 결점은 어리석은 이를 무너뜨리지만 지혜로운 이를 빛나게 한다. 사람들은 본능적으로 다른 이의 결점을 찾으려 한다. 그 결점을 비웃고 그 결점을 헐뜯고 그 결점을 무기로 삼으려 한다. 그러나 지혜로운 이는 그 결점을 스스로의 손에 쥔다. 그는 결점을 먼저 인정하고 그 결점을 통해 사람들의 시선을 이끈다. 결점이 공격의 표적이 되는 것이 아니라 오히려 그를 돋보이게 하는 표지가 되는 순간이다. 결점을 숨기려 할 때 사람들은 그 결점을 찾아내려 혈안이 된다. 구름 한 점이 태양을 가리듯 작은 결점 하나가 당신의 모든 장점을 가리려 한다. 그러나 결점을 숨기지 않고 드러내면 그 결점은 더 이상 약점이 되지 않는다. 그 결점은 당신의 진솔함이 되고 당신의 용기가 되고 당신의 품격이 된다. 사람들은 숨기는 자를 의심하고 드러내는 자를 존중한다. 그러니 결점을 숨기지 마라. 결점을 부끄러워하지 마라. 결점을 당신만의 색깔로, 당신만의 힘으로 바꾸어라. 결점은 고치거나 가리거나 이용해야 한다. 고칠 수 있다면 고치되, 고치기 어려운 것은 가리지 말고 이용하라.
로마의 줄리어스 시저는 자신의 대머리를 월계관으로 감쌌다. 그 월계관은 단순한 장식이 아니라 그의 영광의 상징이 되었다. 대머리는 약점이 아니라 그의 위대함을 드러내는 표지가 되었다. 결점은 이처럼 숨기는 순간 약점이 되지만 드러내는 순간 강점이 된다. 당신의 결점도 그렇게 바꾸어라. 그 결점을 헐뜯을 자들의 손에 넘겨주지 말고 그 결점을 스스로의 손에 쥐어라. 사람들은 다른 이의 결점을 재빨리 찾아내려 한다. 그들은 당신의 눈에 있는 작은 티끌을 보며 조롱하려 한다. 그러나 그들은 당신의 장점은 보지 않는다. 그러니 그들의 시선에 흔들리지 마라. 결점은 누구에게나 있다. 결점이 없는 척하려 할수록 당신은 더 가벼워지고 더 위태로워진다. 결점을 먼저 인정하고 그 결점을 당신의 매력으로 바꾸어라. 그 결점이 오히려 당신을 돋보이게 하는 힘이 될 것이다. 결점은 당신의 진짜 모습이다. 그 결점을 외면하지 말고 그 결점 속에서 자신을 단련하라. 결점은 스스로를 다듬는 거울이다. 그 거울 속에서 당신은 자신을 더 깊이 보고 더 단단해질 수 있다. 결점을 매력으로 바꿀 줄 아는 이는 그 결점을 두려워하지 않는다. 그는 결점을 삶의 한 부분으로 껴안고 그 결점 위에 자신의 힘을 세운다. 그리하여 결점조차도 그의 무게가 되고 품격이 된다. 사람들은 완벽한 일을 시기하고 결점을 품은 이를 좋아한다. 왜냐하면 결점을 품은 이는 인간적이고 결점을 숨기지 않는 이는 진실하기 때문이다. 그러니 결점을 숨기지 마라. 그 결점을 먼저 품고 그 결점을 당신의 힘으로 만들어라. 그것이 당신을 사람들 사이에서 빛나게 한다. 그것이 당신을 약점 없는 사람보다 더 강하게 한다. 단호하라. 완성된 것만을 내보여라. 결단을 미루는 이는 스스로의 길을 가로막는다. 세상은 결단하지 못한 자에게 가장 큰 대가를 치르게 한다. 때로는 성급한 결정보다 결정을 내리지 못해 잃는 것이 더 크다. 전장은 움직이는 자에게는 기회가 따르지만 망설이는 자에게는 패배만이 기다린다. 그러니 당신은 단호하라. 생각하고 판단하고 결정했으면 망설이지 마라. 그 단호함이 당신을 구하고 당신을 성공으로 이끈다. 단호한 이는 기회를 스스로 만들고 기회를 스스로 지킨다. 그는 남의 등을 떠밀려 움직이지 않는다. 그는 스스로 길을 정하고 스스로 발을 내디딘다. 그 단호함은 행동을 낳고 행동은 자신감을 키운다. 자신감은 다시 단호함을 불러오고 이 순환 속에서 그는 강해진다. 망설이는 이는 결국 남의 뜻에 휘둘리고 남의 손에 운명을 맡긴다. 그러니 당신은 단호하라. 스스로의 뜻을 따르고 스스로의 길을 걸어라. 결정하지 못해 잃는 것보다 단호히 나아가 얻는 것이 낫다. 단호함은 결정에서만 필요한 것이 아니다. 당신이 세상에 내보이는 모습에서도 단호해야 한다. 무엇이든 완성되기 전에는 세상에 내보이지 마라. 미완의 것은 조롱을 낳고 의심을 낳으며 그릇된 평가를 낳는다. 사람들은 처음 본 인상을 쉽게 지우지 못한다. 당신이 미완의 것을 보여주면 그 부족한 모습이 그들의 기억에 새겨지고 완성된 모습을 보아도 그 부족함의 기억이 그림자처럼 따라붙는다. 그러므로 완성되기 전에는 세상에 내보이지 마라. 마치 자연이 때가 되기 전에는 결코 꽃을 피우지 않듯 당신도 그리하라.
미완의 것을 보여주면 사람들은 호기심을 보이는 척하지만 사실은 당신의 부족함을 찾으려 든다. 그 부족함은 조롱의 빌미가 되고 당신의 무게를 가볍게 만든다. 그러나 완성된 것을 내보이면 그들은 그 완성 속에서 당신의 무게를 보고 당신의 힘을 느낀다. 그들은 당신을 함부로 평가하지 못하고 그 완성 속에서 존중을 배운다. 그러니 무엇이든 완성되기 전에는 입을 다물고 눈을 감고 손을 거두라. 세상에 내보일 준비가 될 때 비로소 보여주어라. 그 순간 당신의 말과 행위, 작품과 성취는 더 큰 울림을 가진다. 완성되지 않은 것은 그 자체로 약점이다. 아무리 큰 뜻도 아무리 귀한 일도 미완의 모습으로는 세상에 힘을 주지 못한다. 세상은 완성을 존중하고 미완은 의심한다. 그러니 당신은 완성으로 스스로를 증명하라. 말보다 행동으로, 설명보다 결과로, 계획보다 성취로 당신을 드러내라. 그리하여 당신의 말 한마디, 당신의 행위 하나가 더 큰 힘을 가지게 하라. 단호하라. 결정에 단호하고, 완성에 단호하고, 당신의 길에 단호하라. 그 단호함이 당신을 지켜주고, 당신의 길을 넓혀준다. 세상은 단호한 일을 두려워하고, 단호한 일을 존중한다. 그 단호함이야말로 세상과 스스로를 다스리는 가장 큰 힘이다. 성공이 최고의 복수다. 사람들은 마음속에 복수를 꿈꾼다. 자신을 깎아내린 이에게, 자신을 무시한 이에게, 자신을 비웃은 이에게 상처를 되돌려주고 싶어 한다. 하지만 복수의 불길은 결국 자신을 태운다. 그 불길 속에서 상대는 자유로워지고 당신은 그 불길 속에 갇힌다. 그러므로 진정한 복수는 다름 아닌 성공이다. 당신의 성취가, 당신의 영광이, 당신의 깊어진 무게가 가장 큰 복수가 된다. 성공은 말이 필요 없다. 당신을 깎아내리던 이들은 당신의 성취 앞에 말없이 고개를 숙인다. 당신을 무시하던 이들은 당신의 영광 앞에 스스로 초라해진다. 성공은 당신을 증명하는 가장 조용하고 가장 강력한 언어다. 말로 복수를 꿈꾸지 마라. 행동으로, 성취로, 결과로 증명하라. 그것이야말로 당신을 괴롭히던 이들에게 가장 큰 고통을 안겨준다. 사람들은 시기심 속에 산다. 당신이 성공할 때마다, 당신의 이름이 높아질 때마다 시기심은 그들을 조용히 갉아먹는다. 시기심은 한 번만 사람을 고통스럽게 하지 않는다. 당신의 명성이 울려 퍼질 때마다, 당신의 성취가 빛날 때마다 그들은 매번 새롭게 고통받는다. 그러므로 복수를 꿈꾸기보다 성공을 꿈꾸어라. 성공은 영원한 복수이고 성공은 영원한 승리다. 성공이 최고의 복수인 이유는 그 성공이 당신을 자유롭게 만들기 때문이다. 당신은 더 이상 복수의 불길에 매이지 않는다. 당신은 더 이상 상대의 시선에 얽매이지 않는다. 당신은 오직 스스로의 길 위에 선다. 그 성공은 당신을 억누르던 모든 시선과 조롱을 무너뜨리고 당신을 더 높은 자리로 이끈다. 그리하여 당신은 말이 아니라 성취로, 분노가 아니라 품격으로 복수를 이룬다. 그러나 성공을 복수의 수단으로만 생각하지 마라. 성공은 그 자체로 존귀하다. 성공은 당신의 길을 넓히고 당신의 마음을 키우고 당신의 품격을 높인다. 당신은 누구를 짓밟기 위해 성공하는 것이 아니라 스스로를 빛내기 위해 성공한다.
그 빛이 너무도 강해 당신을 무시하던 이들의 그림자를 사라지게 하는 것뿐이다. 성공은 조용하다. 그 성공의 무게는 말이 필요 없다. 당신이 스스로를 증명할 때 세상은 자연스럽게 당신을 인정한다. 그 인정은 당신이 요구하지 않아도, 당신이 외치지 않아도 주어진다. 그러니 말이 아니라 성취로 싸우고, 분노가 아니라 성취로 이기며, 상처를 되갚는 대신 성취로 자신을 증명하라. 마지막으로 명심하라. 성공은 가장 조용한 복수지만 가장 오래가는 복수다. 당신이 성공할 때 당신은 더 이상 복수를 꿈꾸지 않게 된다. 그저 당신의 길을 묵묵히 걷게 될 뿐이다. 그리고 그 길 끝에서 당신을 무너뜨리려 했던 이들은 사라지고 당신만이 남는다. 성공은 당신의 모든 복수를 대신하고 당신의 모든 상처를 치유하며 당신의 이름을 남긴다. 그러니 복수를 잊고 성공을 꿈꾸어라. 그것이 가장 지혜로운 이의 길이다.